Hello friends, welcome to VRR tutorials once again. Welcome to this vocabulary build-up session. ఇప్పటిదాకా జరిగిన ఈ సిరీస్లో మనం 365 ఇంగ్లీష్ పదాలు నేర్చుకున్నాం. ఈరోజు నేర్చుకోబోయే సెషన్లో ఇంకో 5 పదాలు నేర్చుకోబోతున్నాం. మొదటి పదం అప్రిషియేట్, అభినందించుట. I really appreciate your help. నేను నిజంగా నీ సహాయాన్ని అభినందిస్తున్నాను. గ్లిజన్, మెరవట. మై హెయిర్ గ్లిజన్స్ ఇన్ బ్రైట్ లైట్స్. నా జుట్టు ప్రకాశవంతమైన లైట్లలో మెరుస్తుంది. ఎగ్జాక్ట్, ఖచ్చితమైన. యు వర్ ఎగ్జాక్ట్ ఇన్ యువర్ క్యాలిక్యులేషన్స్. మీ లెక్కల్లో మీరు ఖచ్చితమైన వారు. స్విఫ్ట్, చాలా వేగంగా. ద డెలివరీ అట్ మెక్డొనాల్డ్స్ ఈజ్ స్విఫ్ట్. మెక్డొనాల్డ్స్ డెలివరీ వేగంగా ఉంటుంది. ప్రెస్టీజియస్, ప్రతిష్టాత్మకమైన. ఇట్ వుడ్ బి అన్ ఆనర్ టు జాయిన్ ఇన్ యువర్ ప్రెస్టీజియస్ ఆర్గనైజేషన్. మీ ప్రతిష్టాత్మకమైన సంస్థలో చేరటం నాకు చాలా గౌరవంగా ఉంటుంది. సో ఫ్రెండ్స్, ఇప్పటిదాకా నేర్చుకున్న పదాలంటిని మనం ఇంకోసారి రీక్యాప్ చేద్దాం. గ్లిజన్, మెరవుట. స్విఫ్ట్, చాలా వేగంగా. ప్రెస్టీజియస్, గౌరవప్రదమైన లేదా ప్రతిష్టాత్మకమైన. అప్రిషియేట్, అభినందనలు. ఎగ్జాక్ట్, ఖచ్చితమైన. రెస్పెక్ట్, గౌరవం. అబౌట్, గురించి. హోప్, ఆశ. ఇంజర్డ్, గాయపడుట. డెలిషియస్, రుచికరంగా. ట్రస్ట్ వర్ది, నమ్మదగిన. సీరియస్లీ, తీవ్రంగా. బిహైండ్, వెనుక. కన్సల్ట్, సంప్రదించుట. లైట్, కాంతి. వాష్, శుభ్రం చేయుట లేదా కడుగుట. ఎలో, అనుమతించు. వే, మార్గము లేదా దారి. నియర్ బై, దగ్గరలో. ఫాల్ట్, తప్పు. రింగ్, మ్రోగుట. ఇంపాసిబుల్, అసాధ్యమైన. చాయిస్, మార్గము లేదా దారి. సూపర్స్టిషన్స్, మూఢనమ్మకాలు. కేర్, జాగ్రత్త లేదా పట్టించుకోను. హరి, తొందర. హ్యాపీ టీయర్స్, ఆనంద బాష్పాలు. బిసైడ్, ప్రక్కన. లక్, అదృష్టం. హంగ్రీ,
ఆకలి, సపోర్ట్, మద్దతు, ఆల్వేస్, ఎల్లప్పుడూ, మీట్, కలవటం, పే, చెల్లించుట, ఎక్స్పెన్సివ్, ఖరీదైన, ట్రావెల్, ప్రయాణము, నీడ్, అవసరము, సర్వైవ్, జీవించుట, ఓన్, స్వతహాగా, ఎక్సలెంట్, అద్భుతంగా, ల్యాండ్స్కేప్స్, ప్రకృతి దృశ్యాలు, ఫర్టైల్, సారవంతమైన, హిస్టోరియన్స్, చరిత్రకారులు, బోన్స్, ఎముకలు, స్పేస్, అంతరిక్షం, పర్టిక్యులర్, నిర్దిష్టమైన, థర్స్ట్, దాహం లేదా ఆతృత, ఛాన్స్, అవకాశం, యాక్సెప్ట్, అంగీకారం, విక్టిమ్స్, బాధితులు, అడ్వైస్, సలహా, అన్ప్రెడిక్టబుల్, ఊహించని విధంగా, గ్రేజింగ్, గడ్డి తినటం, సేవ్, పొదుపు చేయు, డంప్, చెత్తను పోగు చేయు స్థలం,